Hello everyone, welcome to Madhavi's Musical and Vlogs. Today's recipe is pan layer school cake. ఇది పర్ఫెక్ట్ లేయర్స్గా వస్తుంది. సో ప్లీజ్ ట్రై ఇట్ అండి. మీరు చాలా ఎంజాయ్ చేస్తారు. ఫస్ట్ నేను ఇక్కడ ఒక బౌల్ తీసుకున్నాను. దీనిలోకి 2 ఎగ్స్ తీసుకుంటున్నానండి. ఈ ఎగ్స్ని బీట్ చేసి వేసుకుందాం. ఎస్, ఇప్పుడు ఈ 2 ఎగ్స్ని మనం బీట్ చేస్తూ ఉండాలి. ఇలా బీటర్తో బీట్ చేస్తూ ఉండాలండి. అట్లీస్ట్ ఒక 5 to 6 minutes మనం బీట్ చేస్తూ ఉండాలి. ఇలా బీట్ చేసుకున్న ఎగ్లోకి వెనిలా ఎసెన్స్ అండి, 5 to 6 drops ఆఫ్ వెనిలా ఎసెన్స్ వేసి మళ్ళీ ఇంకా బీట్ చేద్దాం. ఇప్పుడు ఆయిల్ అండి. నేనైతే ఇక్కడ ఆయిల్ తీసుకుంటున్నాను. ఆయిల్ 2.5 spoon తీసుకున్నాను. మీరు ఆయిల్ అండ్ లేకపోతే బటర్ని మెల్ట్ చేసి కూడా వేసుకోవచ్చు. ఇలా వేసుకున్న ఆయిల్ని నేను బాగా బీట్ చేస్తున్నాను. ఆయిల్ అండ్ అలాగే ఎగ్ బాగా కలిసే వరకు బీట్ చేస్తూనే ఉండాలి. చూస్తున్నారు కదా, మనకి ఇది రెండు బాగా కలిసిపోయిందండి. యస్, ఇప్పుడు షుగర్ వేసుకుందాం. నేను ఇక్కడ షుగర్ క్వాంటిటీ వచ్చేసి 1 cup తీసుకున్నానండి. ఇప్పుడు షుగర్ అనేది బాగా మెల్ట్ అయ్యే వరకు మనం కలుపుతూనే ఉండాలి. ఇలా బీట్ చేస్తూనే ఉండాలి. ఆయిల్ అండ్ అలాగే ఎగ్, ఈ షుగర్ అనేది బాగా కలిసి అండ్ షుగర్ అనేది డిజాల్వ్ అయ్యే వరకు ఇలా బీట్ చేస్తూ ఉండాలి. ఇది అట్లీస్ట్ మనకు ఒక 5 to 6 minutes పడుతుంది. చూస్తున్నారు కదండి, ఇలా మనం బీట్ చేస్తూనే ఉండాలి. ఇప్పుడు మనం మిల్క్ యాడ్ చేసుకుందామండి. నేను ఇక్కడ 1/2 cup ఆఫ్ మిల్క్ వేసుకుంటున్నాను. కాచి చల్లార్చిన మిల్క్ అన్నమాట ఇది. ఇప్పుడు ఈ మిల్క్ అండ్ షుగర్ కూడా కలిసే వరకు బాగా బీట్ చేయాలి. ఎస్, ఇప్పుడు ఇదంతా డిజాల్వ్ అయిపోయింది షుగర్ అనేది. ఇప్పుడు నేను డ్రై మిక్స్ యాడ్ చేస్తున్నాను. 1 cup ఆఫ్ మైదా తీసుకుంటున్నానండి నేను ఇక్కడ. అండ్ 1/2 spoon ఆఫ్ బేకింగ్ పౌడర్ అండ్ 1/3 spoon ఆఫ్ బేకింగ్ సోడా అండ్ చిటికెడు సాల్ట్ అండి. సాల్ట్ కొంచెం వేసుకోవాలి. అండ్ కోకో పౌడర్ 2 spoons ఆర్ ఇనఫ్ ఫర్ చాక్లెట్ ఫ్లేవర్. నేనైతే కోకో పౌడర్ యాడ్ చేస్తున్నాను. మీకైతే ఆప్షనల్ అండి. నేను ఇప్పుడు దీన్ని సేవ్ చేస్తున్నాను అనమాట, సో దట్ మనకి కేక్ బ్యాటర్ అనేది ఉండలుగా రాదు. ఇప్పుడు మనం దీన్ని కట్ అండ్ ఫోల్డ్ మెథడ్లో మనం దీన్ని మిక్స్ చేస్తూ ఉండాలి. చూస్తున్నారు కదా, ఇలా మీరు కలుపుతూ ఉండాలి. నేను ఇక్కడ స్పాచులా వాడుతున్నాను. ఎస్, ఇలా మనం కట్ అండ్ ఫోల్డ్ మెథడ్లో చేయడం వల్ల మనకి బబుల్స్గా వస్తుంది అనమాట కేక్ బ్యాటర్ అనేది. సో దట్ కేక్ అనేది ఫ్లఫీగా వస్తుంది. ఎస్, ఇప్పుడు ఈ బ్యాటర్ రెడీ అయిపోయింది, పక్కన ఉంచుకుందాం. నెక్స్ట్ ఒక ప్యాన్ తీసుకొని, నేను ఇక్కడ నాన్ స్టిక్ ప్యాన్ తీసుకున్నానండి. ప్యాన్ హీట్ అవ్వగానే నేను కొంచెం బటర్ యాడ్ చేశాను. ఇలా బటర్ కరుగుతున్నప్పుడు నేను టిష్యూ పేపర్తో ఇలా మొత్తంగా బటర్ని అప్లై చేసేసాను. ఇప్పుడు ఈ నాన్ స్టిక్ ప్యాన్లోకి నేను బ్యాటర్ని యాడ్ చేస్తున్నాను. ఈ బ్యాటర్ని యాడ్ చేసుకొని మనం ఒక దోశ మెథడ్లో దాని అలాగా చేస్తూ ఉండాలండి. అలాగే దోశ అన్నమాట. ఇలా నేను దీన్ని వేసుకున్నాను. ఇప్పుడు ఇది అట్లీస్ట్ ఒక 1.5 minutes సరిపోతుంది. ఇది సిమ్లోనే పెట్టుకోవాలండి. సిమ్లో పెట్టుకొని 1.5 minutesకి ఇలా అవుతుంది మనకి. మొత్తం బబుల్స్ వచ్చేసేసి
ఇప్పుడు మనం దీన్ని టర్న్ చేసుకోవాలి, ఇలా చిన్నగా అనుకుంటూ రండి. ఎస్, ఇది పర్ఫెక్ట్గా రెడీ అయిపోయింది వెనక సైడ్. అండ్ ఇప్పుడు నెక్స్ట్ 1 minute ఈజ్ ఇనఫ్ ఫర్ అనదర్ సైడ్. ఎస్, చూస్తున్నారు కదా, ఓన్లీ 1 minuteకి మనకి ఇది రెడీ అయిపోతుంది. ఎస్, ఇట్స్ పర్ఫెక్ట్లీ రైట్. చూస్తున్నారు కదా, ఇలా రెడీ అయిపోయింది. ఇలాగే మిగతా బ్యాటర్ని మొత్తం ఇలాగ లేయర్స్గా మనం చేసేసుకోవాలండి. చూస్తున్నారు కదండి, 1.5 minute మనకి ఇలా వస్తుందన్నమాట. మొత్తం బ్యాటర్ అనేది బబుల్స్గా వస్తుంది. ఎస్, సిమ్లో పెట్టుకొని ఇలాగ మనం చేస్తూ ఉండాలి. చిన్నగా అండి, మనం సైడ్ నుంచి దీన్ని లేపుకుంటూ రావాలి. ఇలా చేయడం వల్ల మనకి కేక్ లేయర్స్ అనేది పర్ఫెక్ట్గా వస్తుంది. చూస్తున్నారు కదా, వెనక సైడ్ పర్ఫెక్ట్గా అయిపోయింది. ఇలాగే నేను అన్ని లేయర్స్ చేసేసానండి, మీరు కూడా రెడీ చేసేసుకోండి. చూస్తున్నారు కదా, లేయర్స్ అన్నీ రెడీ అయిపోయాయి. ఇప్పుడు నేను షుగర్ సిరప్ని చేయబోతున్నాను. దీనికి ఒక బౌల్ తీసుకొని దీనిలో 2 spoons ఆఫ్ షుగర్ అండ్ కొంచెం వాటర్ యాడ్ చేసుకోవాలి. ఎస్, ఇప్పుడు దీన్ని మనం మిక్స్ చేస్తూ ఉండాలి షుగర్ డిజాల్వ్ అయ్యే వరకు. చూస్తున్నారు కదా, మనకి షుగర్ అనేది డిజాల్వ్ అవ్వాలన్నమాట. పక్క నుంచి చేద్దాం. నెక్స్ట్ ఒక పెద్ద ప్యాన్ తీసుకున్నానండి. నేను ఇక్కడ ప్లేట్ లాగా తీసుకొని దాంట్లో ఐస్ క్యూబ్స్ వేసుకున్నాను. ఎందుకంటే నేను ఇప్పుడు విప్ క్రీమ్ రెడీ చేయబోతున్నాను అనమాట. సో దట్ మనకి ఆ విప్ క్రీమ్ అనేది గట్టిగా ఉండనీకు మనం కింద ఐస్ క్యూబ్స్ పెట్టుకుంటున్నాం. ఇలా ఐస్ క్యూబ్స్ పెట్టుకునేదంతా పక్కన ఉంచుకొని దీని కింద ఒక బౌల్ తీసుకున్నాను. ఈ బౌల్లోకి ఇప్పుడు నేను అమూల్ ఫ్రెష్ క్రీమ్ని వాడుతున్నానండి. దీనివల్ల విప్ క్రీమ్ అనేది పర్ఫెక్ట్ స్ట్రక్చర్లో వస్తుంది. ఇప్పుడు నేను ఈ అమూల్ ఫ్రెష్ క్రీమ్ని ఈ బౌల్లోకి యాడ్ చేసుకుంటున్నాను. ఇప్పుడు నేను ఇక్కడ బీటర్తో 5 to 7 minutes నేను ఇక్కడ దీన్ని బీట్ చేయబోతున్నాను ఈ ఫ్రెష్ క్రీమ్ని. ఇప్పుడు మనం దీంట్లోకి ఐసింగ్ షుగర్ని వేసుకుందామండి. మీ దగ్గర ఐసింగ్ షుగర్ అవైలబుల్గా లేకపోతే మీరు షుగర్ని పౌడర్ కూడా చేసి వేసుకోవచ్చు. అండ్ 5 to 6 drops ఆఫ్ వెనిలా ఎసెన్స్. ఇప్పుడు మళ్ళీ మనం బీట్ చేస్తూ ఉండాలి. చూస్తున్నారు కదండి, ఇలా మనం బీట్ చేస్తూ ఉండాలన్నమాట. ఇలా టేస్ట్కి తగినంతగా చూసుకొని షుగర్ని వేస్తూ ఉండాలి. నేను ఇక్కడ ఐసింగ్ షుగర్ని వేస్తూ ఉన్నాను. నాకు ఇక్కడైతే 5 spoons 6 spoons దాకా పట్టింది ఈ ఫ్రెష్ క్రీమ్కి. మీరు కూడా టేస్ట్కి చూస్తూ బీట్ చేస్తూ షుగర్ వేసుకుంటూ చేస్తూ ఉండాలి. చూస్తున్నారు కదండి, ఆఫ్టర్ 7 minutes మనకి ఇలా గట్టిగా అవుతుందన్నమాట. ఎస్, చూస్తున్నారు కదా, ఇలా గట్టిగా అవుతూ ఉంటుంది. ఇది మన పర్ఫెక్ట్ స్ట్రక్చర్ అనమాట విప్ క్రీమ్ అనేది. ఇలా ఫ్రెష్ క్రీమ్ అనేది గట్టిగా అవుతుంది, అంతవరకు మనం బీట్ చేస్తూనే ఉండాలి. మీకు కంటెస్టెన్సీ తెలిసిపోతుందన్నమాట. ఇలా గట్టిగా వస్తుందో రావట్లేదో మీకు తెలిసిపోతుంది స్పీడ్గా. ఎందుకంటే మనం ఇలా బీటర్ని పైకి లేపితే అది జారకుండా ఉండే వరకు మనం బీట్ చేయాలి. చూస్తున్నారు కదా, అసలు ఇది బీటర్ నుంచి పడట్లేదు అంటే ఇది రెడీ అయిపోయింది పర్ఫెక్ట్గా. ఎస్, ఇప్పుడు మనం కేక్ని రెడీ చేసేసుకుందాం. ఫస్ట్ నేను ఇక్కడ ఒక ప్లేట్ తీసుకున్నానండి. కొంచెం
విప్ క్రీమ్ని వేసుకుందాం. ఇలా విప్ క్రీమ్ని వేసుకొని కొంచెం స్ప్రెడ్ చేయాలి. ఇప్పుడు ఫస్ట్ లేయర్ తీసుకుందాం. ఫస్ట్ ఇక్కడ నేను ఒక లేయర్ తీసుకొని దానికి డిజాల్వ్ అయిన షుగర్ సిరప్ చూస్తున్నారు కదా, నేను షుగర్ సిరప్ని అప్లై చేస్తున్నాను ఫర్ దిస్ ఫస్ట్ లేయర్. షుగర్ సిరప్ని అప్లై చేశాక విప్ క్రీమ్ వేసుకోవాలండి. ఇలా విప్ క్రీమ్ని మొత్తం స్ప్రెడ్ చేసేయాలన్నమాట. చూస్తున్నారు కదండి, నేను ఇలా మొత్తం స్ప్రెడ్ చేశాను విప్ క్రీమ్ని. నేను ఇక్కడ డార్క్ చాక్లెట్ని ఇలా తీసుకున్నానండి. డార్క్ చాక్లెట్ని బాగా పౌడర్ లాగా చేసుకొని తీసుకున్నాను. ఇప్పుడు దీన్ని కూడా వేసుకున్నాను ఫర్ మోర్ టేస్టీ. మీరు ఇక్కడ చాక్లెట్ అన్న వేసుకోవచ్చు, చెర్రీస్ అన్న వేసుకోవచ్చు, ఇట్స్ యువర్ విష్. నెక్స్ట్ ఇలాగ లేయర్స్ తీసుకోవాలండి. నెక్స్ట్ నేను సెకండ్ లేయర్ తీసుకొని దానికి షుగర్ సిరప్ యాడ్ చేసి అప్లై చేసేసి నెక్స్ట్ ఇక్కడ ఇప్పుడు విప్ క్రీమ్ని అప్లై చేస్తున్నాను. చూస్తున్నారు కదండి, మరి ఎక్కువగా అప్లై చేయాల్సిన అవసరం లేదు. ఈ లేయర్స్కి ఇలా కొంచెం కొంచెంగా అప్లై చేస్తూ ఉంటే సరిపోతుంది. నెక్స్ట్ చాక్లెట్ని వేసుకుంటున్నాను. నెక్స్ట్ మళ్ళీ లేయర్ తీసుకున్నాను. ఇప్పుడు మళ్ళీ దీనికి షుగర్ సిరప్ని అప్లై చేసి ఫ్రెష్ క్రీమ్ని అప్లై చేస్తూ ఇలా లేయర్స్ అన్నీ మనం పెట్టుకోవాలండి. నేను ఇక్కడ 20 లేయర్స్ తీసుకున్నాను అనమాట. మీరు కూడా ఎంత వీలైతే అన్ని లేయర్స్ తీసుకోవడానికి మీరు కూడా ట్రై చేయాలి. నెక్స్ట్ ఇప్పుడు దీంట్లో చాక్లెట్ వేస్తున్నానండి. ఇలా చాక్లెట్ని స్ప్రింకిల్ చేశాను. మీ దగ్గర ఏ చాక్లెట్ అవైలబుల్ అయితే ఆ చాక్లెట్ని మీరు ఇంట్లో తురిమేది ఉంటుంది కదండి, ఆ తురిమే దాంట్లో వేసి తురిమి ఇక్కడ చాక్లెట్ని స్ప్రెడ్ చేసినా సరిపోతుంది. చూస్తున్నారు కదండి, మళ్ళీ ఇలాగే లేయర్స్ అన్నిటికీ మనం షుగర్ సిరప్ అప్లై చేస్తూ విప్ క్రీమ్ అప్లై చేస్తూ చాక్లెట్ వేసుకోవాలండి, చాక్లెట్ పౌడర్. చూస్తున్నారు కదండి, నేను ఇక్కడ అన్ని లేయర్స్ని అప్లై చేస్తున్నాను. ఇలాగే ఇట్స్ ఆల్మోస్ట్లీ రెడీ. చూస్తున్నారు కదా, షుగర్ సిరప్ అప్లై చేయాలి, విప్ క్రీమ్ని అప్లై చేయాలి అండ్ చాక్లెట్ పౌడర్ని వేసుకోవాలి. ఇలాగా ప్రతి లేయర్కి మీరు ఇలాగే చేస్తూ ఉండాలండి. మీరు ఎన్ని లేయర్స్ వీలైతే అన్ని లేయర్స్ వేయడం వల్ల కేక్ అనేది పర్ఫెక్ట్గా వస్తుంది అండ్ లేయర్స్ అనేది తెలుస్తుంది. నేను ఇక్కడ 20 లేయర్స్ అనేది తీసుకున్నాను అన్నమాట. సో దట్ నాకు ఇలా పైకి వస్తుంది. చూస్తున్నారు కదండి, ఇది లాస్ట్ లేయర్. నేను ఇక్కడ ఫ్రెష్ క్రీమ్ని మొత్తం అప్లై చేస్తున్నాను. నేను ఇప్పుడు దీన్ని మళ్ళీ చాక్లెట్తో మళ్ళీ స్ప్రింకిల్ చేస్తున్నాను. మళ్ళీ ఇంకో లాస్ట్ లేయర్. అండ్ నెక్స్ట్ షుగర్ సిరప్ అండ్ ఫ్రెష్ క్రీమ్. చూస్తున్నారు కదండి, నేను ఇక్కడ ఇది లాస్ట్ లేయర్. నేను ఇప్పుడు ఇది ఫ్రిడ్జ్లో ఉంచాను 5 minutes సో దట్ మనకి గట్టిగా అయిందనమాట. ఇప్పుడు నేను మోర్ విప్ క్రీమ్ని తీసుకుంటున్నాను. మోర్ విప్ క్రీమ్ని తీసుకొని ఇలాగ వేసుకొని ఇప్పుడు దీనికి మొత్తానికి మనం స్ప్రెడ్ అనేది చేయాలన్నమాట. చూస్తున్నారు కదండి, నేను ఇలా దీన్ని స్ప్రెడ్ చేస్తూ వస్తున్నాను. నీట్గా కిందికి
కింది నుంచి పై వరకు బాగా స్ప్రెడ్ చేస్తూ రావాలి. ఎస్, ఇలాగా అనమాట. ఇలా సైడ్స్కి అండ్ అలాగే అప్ సైడ్ అండ్ డౌన్ సైడ్ పూర్తిగా విప్ క్రీమ్ని అప్లై చేసేసేయాలండి. చూస్తున్నారు కదండి, నేను ఇలాగ మొత్తంగా అప్లై చేస్తూ వస్తున్నాను పర్ఫెక్ట్గా అనమాట. ఇలా లేయర్స్ అనేది మనకి కవర్ అయిపోతుంది. చూస్తున్నారు కదండి, ఈ లేయర్స్ అనే దాన్ని మనం విప్ క్రీమ్తో కవర్ చేయబోతున్నాం. ఇలా విప్ క్రీమ్ని తీసుకుంటూ ఇలా కవర్ చేస్తూ రావాలి. చూస్తున్నారు కదండి, ఇది పర్ఫెక్ట్లీ ఆల్ రైట్. అండ్ మొత్తంగా నేను విప్ క్రీమ్ని స్ప్రెడ్ చేసేసి పెట్టాను. ఇప్పుడు నేను దీన్ని ఒక హాఫ్ అన్ అవర్ ఫ్రిడ్జ్లో ఉంచబోతున్నానండి. సో దట్ మనకి ఈ ఫ్రెష్ క్రీమ్ అనేది, ఈ విప్ క్రీమ్ అనేది కేక్కి బ్యాటర్స్ అండ్ లేయర్స్కి కరెక్ట్గా ఫిట్ అవుతుంది. ఆఫ్టర్ హాఫ్ అన్ అవర్ నేను ఇప్పుడు కేక్ని బయటికి తీసుకున్నాను. చూస్తున్నారు కదా, హర్షీస్ సిరప్ నేను వేసుకుంటున్నాను ఫర్ డెకరేషన్. మీరు వీలైతే హర్షీస్ అన్న తీసుకోవచ్చు, లేకపోతే చాక్లెట్ని మెల్ట్ చేసుకొని కూడా వేసుకోవచ్చు. ఎవర్ టేస్ట్ అండి, ఇట్స్ యువర్ టేస్ట్. నేనైతే ఇక్కడ హర్షీస్ సిరప్ని వేసుకుంటున్నాను ఫర్ డెకరేషన్. మీరు కూడా మీకు నచ్చిన డెకరేషన్ని మీరు చాక్లెట్తో కానీ ఫ్రూట్స్తో కానీ డెకరేట్ చేసుకోవచ్చు. నేనైతే ఇక్కడ ఫుల్ ఆఫ్ చాక్లెట్ని వాడుతున్నాను అనమాట ఫర్ దిస్ కేక్, ఫర్ మోర్ చాక్లెట్ అనమాట. చూస్తున్నారు కదా, ఇలా నేను హర్షీస్ని మొత్తంగా ఈ కేక్ బ్యాటర్కి అప్లై చేసేసాను. చూస్తున్నారు కదండి, నేను ఇలా డెకరేషన్ చేస్తున్నాను. మీరు కూడా హర్షీస్తో కానివ్వచ్చు, చాక్లెట్ని మెల్ట్ చేసి కానివ్వచ్చు, డెకరేషన్ చేసుకోవచ్చు. నేనైతే ఇక్కడ మొత్తం చాక్లెట్తో డెకరేట్ చేసేసాను. ఎస్, ఇట్స్ ఆల్మోస్ట్లీ రెడీ అనమాట. ఎస్, చూస్తున్నారు కదా, నేను వేసిన ఈ హర్షీస్ ఇలా నైస్ అండ్ టేస్టీగా కనిపిస్తుంది. ఇప్పుడు నేను ఇక్కడ చాక్లెట్ని వేస్తున్నానండి. నేను చెప్పాను కదా, ఇది చాక్లెట్ని పౌడర్ చేసుకున్నాను. ఈ చాక్లెట్ని వేస్తున్నాను. ఫుల్గా ఈ కేక్ని మొత్తం నేను చాక్లెట్తో నింపబోతున్నాను. ఇలా మనం లాస్ట్గా పైన దీనికి చాక్లెట్ పౌడర్తో లేకపోతే చాక్లెట్స్తో మీరు డెకరేట్ చేయొచ్చు. చూస్తున్నారు కదా, ఫుల్గా నేను డెకరేట్ చేసేసాను. నేను ఇక్కడ టూత్పిక్తో మళ్ళీ దీన్ని వన్ డిజైన్ ఇవ్వబోతున్నాను అనమాట. మీరు యువర్ విష్ అండి, మీరు ఏ డెకర్ కావాలంటే ఆ డెకర్ వేసుకోవచ్చు. చూస్తున్నారు కదా, మన ఈ కేక్ లేయర్ స్కూల్ కేక్ అనేది రెడీ అయిపోయింది. ఇప్పుడు కట్ చేసి చూద్దాం. ఎస్, ఇట్స్ పర్ఫెక్ట్లీ స్మూత్. మనకు చూస్తున్నారు కదా ఎంత స్మూత్గా వస్తుందో. చూస్తున్నారా అండి, మనకి ఈ లేయర్ స్కూల్ కేక్ ఎంత లేయర్స్గా కనిపిస్తుందో. అండ్ పర్ఫెక్ట్గా వచ్చేసింది మన ఈ లేయర్ స్కూల్ కేక్. మీరు ఇంట్లోనే ప్యాన్ కేక్తో ఈ లేయర్ స్కూల్ కేక్ని మీరు ఈజీగా అండ్ సూపర్గా ఎంజాయ్ చేస్తారు. అండ్ టేస్ట్ మాత్రం సూపర్ అంటే సూపర్ అండి. మీరు మీ ఇంట్లో వాళ్ళు అండ్ పిల్లలు చాలా బాగా ఎంజాయ్ చేయొచ్చు. అండ్ ఇది సింపుల్ మెథడ్ టు ట్రై ఇట్ అండి. మీరు కూడా మీ ఇంట్లో ఎంజాయ్ చేయొచ్చు. సో మీరు కూడా ట్రై చేయండి. ప్లీజ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్, లైక్, షేర్ అండ్ కామెంట్.
Thank you for watching this video. Please click on bell icon.